을 촉촉하게 적실 수 있게끔 물을 머금고라도 있으시면 구강 건조증이 다운돼요. 네? 우리가 알코올을, 지금 술을 먹고 잠을 자잖아요. 이유가 뭡니까? 코를 고는 이유가 발열이 되잖아요. 열이 나잖아요. 열이 나니까 어떻게 해요? 수분을 건조시키잖아요. 그러면 구강 건조증은 더 심해질 거잖아요. 그러니까 항상 이런 말이 나오죠. 술 먹으면 더 많이 코를 골아요. 네. 그렇게 코골이 장치는 조금만 더 공부를 해보시면 되게 재밌어요. 인체의학이고요. 기온계에 또 특별한 기술인 것 같아요. 제가 봤을 때. 다시 한번 점검을 하면 비강 코골이, 구강 코골이 이렇게 됩니다. 이렇게 되는데 비강 코골이는 말 그대로 코로 숨을 쉰다. 구강 코골이는 입으로 숨을 쉰다. 예? 이렇게 되죠. 그러면 방금 전에 말씀드렸듯이 비강 코골이는 뭐라고 해야 되나요? 코에다가 그 테이핑 하잖아요. 그것만 조금 해도 충분하게 효과가 나옵니다. 충분하게요. 근데 이제 구강 코골이 같은 경우에는 테이핑을 해도 너무 과도하게 하지 마시라. 예? 근육을 경직시키죠. 텐션을 일으키죠. 네? 그리고 코가 막혔는데 너무 과도하게 해버리면 아무리 이론도 중요하지만 사람이 살고 봐야 되잖아요. 사람이 살고 봐야 됩니다. 제가 봤을 때는 살고 봐야지. 코가 막혔는데 입을 꽉 이렇게 하고 자라고 그러면 그 사람이 살겠습니까? 거기다가 혀가 못 버텨요. 혀가요. 그리고 아침에 일어나면 조금 멍해져요. 왜 멍해지냐? 아래치 앞니하고 위에치 앞니가 꽉 물고 있는데 하루 왼종일 물고 있었는데 그게 상쾌할까요? 상쾌하지 않습니다. 그거는 현직에 계신 분들이 다들 경험이 많으신 분들이라 풀이를 할 거라고 보고요. 제 개인적인 생각으로는 그런 것 같습니다. 자, 우리는 이제 치열궁의 형태에 대해서 공부를 한번 해봐야 돼요. 코골이 장치를 만든다. 코골이를 공부를 한다. 그러면 최소 기본적인 3가지 형태는 알고 계셔야 돼요. 3가지 형태는. 다들 우리 머릿속에는 한 가지 형태로만 해석을 해요. 여러 가지가 있다는 건 알고 있는데 다들 한 가지만 머리에 입력을 시켜놔요. 코골이 장치를 만드는 사람도 똑같습니다. 네, 그렇게 생각하지 마시고 3가지로 생각을 하셔야 돼요. 그걸 기본으로 놓고 이제 가지치기를 하는 겁니다. 치어궁의 형태를 보게 되게 되면 자, 여기 치아 같은 경우에는 이제 상악이라고 그럽니다. 일반인 보셨을 때 부담 없이 하려고 최대한으로 파일을 만들어 봤는데 이걸 또 상악치아라고 하고 상악치아. 자, 외형이 다르죠. 형상이 다릅니다.
자, 이거는 넓은 모양의 상악체라고 그러는 거고, 이거는 길고 좁은 모양의 상악체라고 합니다. 즉, 이렇게 돼 있다는 거죠, 이렇게. 예, 뾰족하죠? 예. 그 다음에 이제 보통은 포물선 모양으로 이렇게 돼 있다 합니다. 이렇게 포물선, 이렇게. 예. 그래서 이제 저희들 쪽에서는 이거 약간 전문적으로 쓰면 처명, 방형, 장방형 이렇게 표현을 합니다. 네? 처명, 방형, 장방형 이렇게 표현을 하는데요. 그럼 뭐 이제 저희 뭐 공부를 하신 분들은 조금 알아들을 겁니다. 그 다음에 이제 하악체를 보게 되면 똑같은 모양을 따라가게 되겠죠. 이거와 이거의 대합지들이니까요. 자, 이렇게 갑니다. 어려운 거 하나도 없습니다. 자, 그런데 왜 이 이야기를 하려고 그러느냐. 만드는 방식에는 두 가지가 있습니다. 두 가지. 네, 지금 현재는요, 뭐 이렇게 일체형으로 만들었네, 이런 형식으로 분리형을 만들었네 하는데요. 그걸 다 떠나서 두 가지 방식이 있어요. 그거를 제작자나 시술자가 어떤 선택을 하느냐에 따라서 엄청난 데미지가 환자한테 가느냐 안 가느냐가 결정이 돼요. 그리고 실제 뭐 다른 방식으로 하셔가지고 만드셔도 되고요. 근데 제가 아는 경우에는 크게 두 가지로 알고 있거든요. 그래서 이제 그 이야기를 하려고 합니다. 보시면 생각하는 교합은 혀를 움직이게 할 수 있다. 네. 무슨 말씀을 드리려고 하냐면 혀 이야기가 나왔어요. 자, 이러한 치열궁을 이렇게 좁은 치열궁을 가졌어요. 그러면 당연히 혀도 아래 치아 것도 이렇게 좁을 거예요. 네. 그러면 우리 인체는 여기에 맞춰서 혀가 발달되어 있겠죠. 더 클 수도 있고 뭐 그거는 여러 가지 변수들이 있으니까요. 그냥 평범한 기준으로 해석을 하면 이렇게 작게 돼 있을 거예요. 근데 이 환자가 코를 골아요. 그러면 전자에 무엇을 배우시게 되게 됐냐면 혀의 위치에 따라서 코골이 소리가 달라진다라고 배웠을 거예요. 그러면 이 사람이 코를 골아요. 이 사람이. 그러면 코를 안 골게 해주려고 그러면 최소로 또는 완화시키게 하려고 그러면 어떻게 해야 됩니까? 혀가 뒤로 자꾸 밀렸으니까 혀가 자꾸 뒤로 가니까 코를 골아요 라고 했어요. 그러면 자꾸 앞쪽으로 갈 수 있게끔 만들어줘야 되잖아요. 네? 그죠? 이런 환자가 코를 골아요. 이런 환자가 코를 골아요 라고 했어요. 그러면은 제일 먼저 생각을 해 두실 것이 심하게 곤다, 뭐 어느 정도 곤다, 뭐 여러 가지 말씀을 할 거잖아요. 그러면 머릿속으로 딱 입력할 것이 혀가 뒤로 처졌구나. 왜? 우리가 인간이 이렇게 잠을 자게 되게 되면 혀가 뒤로 빠지잖아요. 이렇게 하악골이. 근데 이 하악골이 빠지면서 왜 혀가 뒤로 처지느냐?
여기 붙어 있는데요. 이렇게 우리 혀가 이렇게 있는데 이 하악골이 요게 밀리니까 같이 밀고 내려가는 거예요. 이렇게 밀고 내려가는 거. 예? 오늘 저녁에 한번 주무셔 보세요. 내려가요. 이렇게 밀고 내려가는 거예요. 이렇게. 예? 그러니까 혀가 뒤로 자꾸 처지는 거예요. 이게 시간이 되고 자꾸 습관화가 되면 당연히 밀리는 것처럼 뇌가 인식을 하는 겁니다. 뇌가. 우리 뇌가. 예? 그래서 이런 이야기가 나오잖아요. 아, 예, 이, 오, 우. 발음 연습을 해라. 혀를 입천장에 대라. 어디를 대라. 어디를 쓰다듬듯이 해라. 하면서 자꾸 그 훈련을 해라. 막 그러잖아요. 응? 이유가 뭘까요? 예? 밤에는 잠을 자잖아요. 내가 쉬는 시간인데 그 훈련을 할 수가 있까요? 없잖아요. 그러니까 의식이 살아있을 때, 뇌가 살아있을 때 훈련을 계속 시켜놓으면 그나마라도 무의식 상태에서 내가 쉬는 시간에 자동적으로 그 운동을 시켜놨기 때문에 어느 정도는 커버가 된다. 이 이야기인 거예요. 그리고 뇌가 인식을 하고 있는, 수면을 취하고 있지 않은 시간은 뇌가 인식을 하고 있으니까 그 시간에 자꾸 혀를 앞으로 꺼내는 운동을 시키는 거예요. 응? 그러면 누군가는 이런 생각을 할 수가 있잖아요. 당신은 그 훈련을 시키면서 얼마나 해요? 몇 번이나 해요? 우리는 하루에 수면을 취하게 되게 되면 거의 평균적으로 6시간에서 7시간을 수면을 취하게 돼요. 우리가 운동을 했어요. 아니, 뇌가 인식하고 있는, 일상생활에서 그 훈련을 했어요. 얼마나 많이 해야 될까요? 정말 많이 하셔야 돼요. 그럼 가르쳐준 그분들은, 그 이야기를 해준 분들은 몇 번이나 할까요? 이 질문은 상상 속에 맡겨봅니다. 자, 그러면 혀를 어떻게 하면 이 답을 만들 수 있을까? 혀를 어떻게 하면 움직일 수 있을까를 수면을 취하는 수면 시간에 해석을 해봐야 되는 거예요. 그쪽으로 해석을 해봐야 되는 거예요. 그러면 이거를 어느 누군가가 이야기를 할 거잖아요. 야, 밤에 잘 때 혀 내밀게 해가지고 자면 되잖아. 그래요. 근데 혀를 내밀게 하려고 그러면 입 안에 아무것도 안 들어가 있으면 혀가 내밀 수가 없어요. 여기에 이 하악치하에 걸려가지고 내려와 버리기 때문에. 네? 그래서 이러한 장치를 만들어 줘야 되는 이야기가 이 안에 숨어 있는 거예요. 네? 이러한 장치를 만들어 줘야 되는 이유가. 아시겠죠? 그러면 여기 하단부에 보시면 혀가 밖으로 나와 있네요. 네.
최소 1mm라도 2mm라도 3mm라도 4mm라도 나오게 한다면 완화가 확실히 되져요. 이 그림들은 혀가 나오는 이야기를 하고 있는 겁니다. 그러면 이 혀가 나오는데, 그러면 이 그림을 보면서 무슨 생각을 하게 되게 되면, 이 혀가 나오는데, 이 치열궁에 따라서 이 혀가 나오는데, 이 치아의 대합치에 의해서 꽉 눌러서 혀가 다치지 않냐라는 질문이 나올 거예요. 예. 그거를 해소시키기 하기 위해서는 이러한 장치물이 들어가야 된다는 겁니다. 장치물이 없을 때는, 장치물이 없게 되면 장치물이 없게 되게 되면 이 치열궁에 의해서 뒤로 밀려요, 이렇게. 네. 장치물이 있게 되게 되면, 즉 거상장치를 끼게 되면 이 거상장치의 이 평면이라고 그래요. 여기 교합 평면이라고 그러는데, 이 교합 평면을 자기 치아로 인식하는 시간에 의해서 어떤 움직임을 하게 돼요. 그러면 이 장치물은, 치아를 건드리지 않은 상태의 이 장치물은 변형이 가능하잖아요. 변형이 가능하다는 것은 어떻게 만들지는 제작자나 또는 시술하는 분과 어떤 답을 낼 수가 있는 거잖아요. 표현이 참 어렵죠. 네. 일단 지금까지는 조금 색다른 이야기인 것 같이 느껴집니다. 근데 한번 그 다음 파일을 한번 봐보시죠. Nice shooting, Tex.